हेलो व्यूअर्स, वेलकम बैक टू रिव्यू लाइट चैनल। रिव्यू लाइट चैनल की स्वागत। मे मुंदर की तस्कोचे प्रोडक्ट रियलमी बड्स Q2 Neo। सो इध रीसेंट फ्लिपकार्ट लॉन्च दीन ओक अनबॉक्सिंग अलगे रिव्यू यूसेज रिव्यू गेमिंग लेटेंसी अभी चूपा ऐप डेमो चूपा चवर वरक तपन सीडियो चूँगी इधाले तपन सकिप चूँ। सो मन को बॉक्स इलागे फ्लिपकार्ट। सो बॉक्स ओके साइड वाइज दिन फीचर्स मेंशन लो लेटेंसी अलगे कॉलिंग ईएनसी सपोर्ट। सो 20 अवर्स लॉन्ग लास्टिंग बैटरी अलगे 10mm ड्राइवर उ दी। सो 10 मिनट्स चार्ज 120 मिनट्स वरक चार्ज वस्तु। सो दाको स्टार अभी नैन तरह एक्सप्लेन अदला अप्लाई दीन एमआरपी वे 2500 कंट्री आफ् ऑरिजिन वियतनाम लिस्टिंग प्राइस 1299 फ्लिपकार्ट। सो अभी सेल्ल को मल्ल। सो फस्ट टाइम कंट्री आफ् ऑरिजिन चाइना का ना वेरे चूस्ना इध रियलमी तरफ वेरे मैनुफैक्चर इपूक बड्स अन्नी फीचर्स चूसक। सो 20 अवर्स बैटरी बैकअप 10mm बास बूस्ट ड्राइवर अलगे ईएनसी सपोर्ट वस्तु 10 मिनट्स चार्ज 120 मिनट्स प्ले बैक। सो दाने चुपता नैन। सो इधी केस 20 अवर्स बैकअप। सो सिंगल चार्ज तो 5 अवर्स अप टू 5 अवर्स वरकू इदी विनोचनी वाल मेंशन चेशारो। 10mm बास बूस्ट ड्राइवर इच्चारो। सो बेस एंत अनेदी नेनु मल्ला चेप्तानु। सो लो लेटेंसी गेमिंग की इदी चाला अवसरम। नेनु टेस्ट चेशानु अदि कूडा तर्वात डेमो इस्तानु। लो लेटेंसी चाला बागा पनि चेस्तुंदी। योर टैपिंग फंक्शंस उन्नाय डबल टैप ट्रिपल टैप लांग प्रेस सिंगल टैप अयिते लेदु इंदुलो। सो ईएनसी उंटुंदी इंदुलो एएनसी लेदु। ईएनसी కూడా పర్లేదు వాయిస్ అయితే క్లియర్ గా ఉంది అంబియెంట్ నాయిస్ అవుటర్ అంబియెంట్ నాయిస్ ఏదైతే ఉంటుందో దాన్ని కట్ చేస్తూ ఉంటుంది ఇది IPX4 వాటర్ రెసిస్టెంట్ ఇది సో ఈ బడ్స్ వచ్చేసి Realme Link యాప్ తో కూడా పని చేస్తాయి ఇందులో 2 కలర్స్ ఉన్నాయి బ్లాక్ అండ్ బ్లూ సో బడ్ యొక్క weight వచ్చేసి 4.1 గ్రామ్స్ కేస్ తో కలిపి 39 గ్రామ్స్ ఉంది ఛార్జింగ్ టైం వచ్చేసి 1 అవర్ 40 మినిట్స్ బడ్స్ కేస్ ఛార్జ్ వచ్చేసి 2 అవర్స్ పడుతుంది ఇందాక 10 మినిట్స్ 120 మినిట్స్ చెప్పా కదా। सो దానికి ఒక స్టార్ ఉంది ఏంటంటే కేస్ అలాగే బడ్స్ బ్యాటరీ డ్రైన్ అవుట అయిపోయినాక వన్స్ రెండు ఒకేసారి ఛార్జ్ చేస్తే అప్పుడు 120 మినిట్స్ వస్తుంది ఇది ఎప్పుడు కాదు। సో త్వరగా దీన్ని అన్‌బాక్స్ చేసేద్దాం బాక్స్ కంటెంట్స్ ఏమేం ఉన్నాయో చూద్దాం। సో లెట్స్ గెట్ ఇంటు ది బాక్స్। पैकिंग अच्छे चाल नीट बॉक्स रिजिट अंत डेलिकेट बॉक्स ओपन चेयगाने रियलमी बड्स केस उ बड्स केस उठाई। सो इध प्लास्टिक रैप चेसर इट्स ऑल ब्रांडिंग अंत। सो दाने यूज लेदा प्लास्टिक रैप की। सो केस चाला चिन्नगा चाला नाइस क्लासीगा इंका बॉक्स कंटेंट्स लोपल चूस्ते 2 पेयर्स ऑफ बड्स इच्चारु अलागे चार्जिंग केबल उ यह चारजिंग केबल माइक्रो यूएसबी चारजिंग केबल टाइप सी का चारजिंग केबल लेंथ चाल तक अद मेन ड्रॉबैक दा तो टाइप सी ले ड्रॉबैक। यूजर गाइड चाल ईजी उ रियलमी लिंक ऐप तो एला पेर चेयर फंक्शनलिटी इवन मेन। सो यूजर गाइड क्लियर उ दा तो स्पेसिफिकेशन्स इच्छा यूजर गाइड प्रोडक्ट स्पेसिफिकेशन्स। सो पैकेजिंग लिस्ट इयर फोन्स इयर टिप्स केस यूजर गाइड। सो इप्पुडु केस चूसेद्दाम ओपन चेसेसि केस मीद रियलमी ब्रांडिंग उंदी। केस ओपन चेयगाने बड्स मनं चूडोच्चु इदि ब्लू कलर सो केस लोंचि बड्स तीसेस्ते इदि मैग्नेटिक चार्जिंग डॉट्स अवि। सो वन्स मन केस लो राइट इयर पॉड अंटे करेक्ट इयर पॉड इंसर्ट चेस्ते अदि ऑटोमेटिक स्टिक अयिपोतुंदी। केस चाला लाइट वेट अंड हैंडी गा उंदी। सो बैक साइड केस बैक साइड वच्चेसि माइक्रो यूएसबी चार्जिंग केबल उंदी। सो केबल वच्चेसि मीरु रिवर्स लो इंसर्ट चेयाली अंटे तिप्पि इंसर्ट चेयाली। सो सेफ्टी पर्पस् की केस लो बैटरी ड्रेन अयिपोकुंडा उंडडानिकी लेदा चार्जिंग बॉक्स लो बड्स लो चार्जिंग ड्रेन अयिपोकुंडा उंडडानिकी वीळ्ळु कोन्नि स्टिकर्स स्टिक चेसि पेट्टारु। सो मीरु वाडे मुंदु अवन्नी पील ऑफ चेयाली
అవి పీల్ ఆఫ్ చేస్తేనే మీకు బడ్స్ అనేవి ఛార్జ్ అవుతాయి. సో రెండు పీల్ ఆఫ్ చేసేసాను. ప్రతి ఒక్క ఇయర్బడ్కి వచ్చేసి రెండు మైక్రోఫోన్స్ ఉంటాయి, అంటే రెండు మైక్స్ ఉంటాయి. ఇయర్బడ్స్ చాలా లైట్ వెయిట్, జస్ట్ 4.1 grams అంతే ఒక్కొక్క ఇయర్బడ్. చెవిలో కూడా చాలా కరెక్ట్గా ఇన్సర్ట్ అవుతుంది. ఇదైతే రన్నింగ్కి పనికిరాదు, జస్ట్ వాకింగ్కి అయితే ఓకే. ఎందుకంటే రన్నింగ్ చేసేటప్పుడు ఇవి లూజ్ అయిపోయి పడిపోవచ్చు, అంత టైట్గా అయితే ఫిక్స్ అవ్వట్లేదు చెవిలో. సో ఇంకో డ్రాబ్యాక్ వచ్చేసి దీనికి ఒక సింగిల్ ఎల్ఈడి మాత్రమే ఇచ్చారు. సో కేస్లో ఛార్జ్ ఎంత ఉందనేది తెలియదు. రెడ్ కలర్లో ఉంటే కేస్లో ఛార్జ్ అయిపోయింది, లేకపోతే లో ఛార్జ్ అని అర్థం. గ్రీన్ కలర్లో ఉంటే కేస్ ఫుల్ ఛార్జ్ అయిందని అర్థం. అంతకుమించి మనమేం తెలుసుకోలేము దాంట్లో. సో ఇవి బాక్స్లో వచ్చిన కంటెంట్స్, కేస్, ఇయర్బడ్స్, అలాగే ఛార్జింగ్ కేబుల్, 2 pairs ఆఫ్ ఇయర్ టిప్స్, ఒక యూజర్ మాన్యువల్. ఇప్పుడు రియల్మీ లింక్ యాప్ గురించి చూపిస్తాను ఎలా పేర్ చేయాలో. సో రియల్మీ లింక్ యాప్ ఓపెన్ చేసేసినాక అప్డేట్ చేసి ఉంటే కనుక లింక్ యాప్ మీకు ఈ మోడల్ కూడా చూపిస్తుంది అక్కడ ప్రోడక్ట్స్లో. సో ప్రోడక్ట్స్లో అది సెలెక్ట్ చేసుకున్నాక అది కొన్ని ఇన్స్ట్రక్షన్స్ ఇస్తుంది, ఆ ఇన్స్ట్రక్షన్ ఫాలో అవ్వాలి. పేరింగ్ మోడ్లోకి రావాలి అంటే కేస్ ఓపెన్ చేసి రెండు ఇయర్బడ్స్ మీద టచ్ చేసి పట్టుకుని ఉంటే కనుక పేరింగ్ మోడ్లోకి ఎంటర్ అవుతుంది. అది మీ బ్లూటూత్ సెట్టింగ్స్లో సో ఈ డివైస్ చూపిస్తుంది. సో ఇప్పుడు బ్లూటూత్ సెట్టింగ్స్లోకి వెళ్ళిపోయి దీన్ని పేర్ చేసేద్దాం. సో రియల్మీ బడ్స్ Q2 Neo వచ్చేసింది. దాన్ని క్లిక్ చేసి పేర్ చేసేస్తే మన యాప్లో కూడా మన అది పేర్ అయిపోతుంది. సో ఇక్కడ యాప్లో కూడా చూపిస్తుంది కదా. సో ఎప్పుడైతే బడ్స్ రెండు బయట ఉంటాయో అప్పుడు మాత్రమే వాటి యొక్క ఛార్జింగ్ పర్సంటేజ్ చూపిస్తుంది. కొన్ని ఆపరేషన్స్ ఇక్కడ నుంచి కూడా మీరు సెలెక్ట్ చేసుకోవచ్చు, గేమింగ్ మోడ్ ఆన్ ఆఫ్, లేదా రెండు ఇయర్బడ్స్ లాంగ్ ప్రెస్ పట్టుకుంటే గేమింగ్ మోడ్ ఆన్ ఆఫ్ అవుతుంది. దీంతోపాటు మూడు సౌండింగ్ ఫీచర్స్ ఉన్నాయి. సో డబుల్ ట్యాప్, ట్రిపుల్ ట్యాప్ అవన్నీ సెట్టింగ్స్ కూడా ఈ యాప్లో మీరు చేసుకోవచ్చు. ఇప్పుడు గేమింగ్ లేటెన్సీ చూపిస్తాను, మీరు చూడండి. ఫ్రీ ఫైర్ గేమ్ సో బుల్లెట్ ఫైరింగ్ సౌండ్ మీరే చూడవచ్చు ఎంత లేటెన్సీ ఉందనేది. ఈ బడ్స్ మీరు కొనాలి అనుకుంటే ఇప్పుడు నేను చెప్పే పాయింట్స్ ఒకసారి గమనించండి. బడ్స్లో వచ్చేసి సింగిల్ ఎల్ఈడి మాత్రమే ఉంది కేస్కి. సో ఛార్జింగ్ ఎంత ఉందనేది డిఫైన్ చేయడం కష్టం. దాంతోపాటు ఛార్జింగ్ కేబుల్ అనేది చాలా తక్కువ లెంత్ ఉంది. ఇది మైక్రో యూఎస్బి కేబుల్. ఇది సాధారణంగా అన్ని టైప్ సి సపోర్ట్తో వస్తుంది, ఇప్పుడు వచ్చే TWS అన్నీ కూడా. సో దీని యొక్క బ్యాటరీ బ్యాకప్ గురించి మాట్లాడుకుంటే కాల్స్ అయితే 3 hours వరకు వస్తుంది. సో ఆడియో బ్యాకప్ వచ్చేసి అంటే మ్యూజిక్ ప్లేబ్యాక్ బ్యాకప్ వచ్చేసి 4 to 5 hours వస్తుంది. ఫోన్కి కనెక్ట్ చేసి ఉంచేస్తే కనుక ఒక 24 hours వరకు బ్యాకప్ వస్తుంది. అంటే ఏ సౌండ్ ప్లే చేయకుండా వదిలేస్తే ఒక 24 hours వరకు బ్యాకప్ వస్తాయి. దీని యొక్క సౌండ్ క్వాలిటీ గురించి చెప్తాను ఇప్పుడు. సౌండ్ క్వాలిటీ వచ్చేసి బేస్ బూస్ట్ అన్నారు కానీ అంతేమీ బేస్ బూస్ట్ లేదు. చాలా సౌండ్ అనేది క్లియర్గా కూడా లేదు. మీరు మ్యూజిక్ ఎక్కువసేపు దీంట్లో వినలేరు కూడా. నేనైతే ట్రై చేశాను, నా వల్ల కాలేదు. దీనికంటే బెటర్గా బోట్ ఎయిర్ డోప్స్ 141 నాకు బెటర్ అనిపించింది. ఒకవేళ మీరు ఇది కొనాలి అనుకుంటే కనుక ఇవన్నీ దృష్టిలో పెట్టుకోండి. లేదు నా బడ్జెట్ 1299 అనుకుంటే కనుక, లో లేటెన్సీ ఇయర్బడ్స్ కావాలి అనుకుంటే కనుక మీరు ఇది వాడచ్చు. సో బేస్ బూస్ట్ ఆన్ చేస్తే కనుక యాప్లో బేస్ అనేది ఒక 5 to 10% ఇంక్రీజ్ అవుతుంది, దానికి మించి ఏమీ ఇంక్రీజ్ అవ్వదు. సో అది కూడా చాలా నాయిసీగా అనిపిస్తుంది, అంత క్లియర్గా లేదు. సౌండ్ కోర్ లిబర్టీ 2తో పోల్చుకుంటే ఇది అసలు వేస్ట్, దాని ముందు పనికిరాదు. ఆఫ్ కోర్స్ ప్రైస్ చాలా తక్కువ అనుకోండి. సో ఓవరాల్గా బడ్జెట్ పరంగా అయితే ఇది ఓకే ఓకే ఇయర్ ఫోన్స్, బెస్ట్ అని నేను చెప్పలేను దీని గురించి. సో మీరు కొనాలనుకుంటే ఇవన్నీ ఒకసారి జ్ఞాపకం ఉంచుకోండి.
నెక్స్ట్ వచ్చే వీడియోలో దీన్ని వేరే నా దగ్గర ఉన్న ఇంకో టీడబ్ల్యూఎస్ ఇయర్ పాడ్స్తో కూడా కంపేర్ చేసి ఏది బెస్టో మీకు చెప్తాను. సౌండ్ అంతా అన్నీ కలిపి దీంతోపాటు నెక్స్ట్ గివ్ అవే నేను స్టార్ట్ చేస్తున్నాను. బోట్ ఎయిర్డ్రాప్స్ 141 గివ్ అవేలో వస్తుంది. స్టే ట్యూన్ టు దిస్ ఛానల్. ఇంకా సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసి ఛానల్ సపోర్ట్ చేయండి. చివరి వరకు ఈ వీడియో చూసినందుకు థ్యాంక్ యూ సో మచ్. ప్లీజ్ లైక్ షేర్ కామెంట్. మీకు ఏమైనా క్వశ్చన్స్ ఉంటే కామెంట్ చేయండి. ఐ విల్ రిప్లై యూ బ్యాక్. ఇట్స్ మీ కార్తీక్ సైనింగ్ ఆఫ్. సీ యూ ఇన్ నెక్స్ట్ వీడియో.